안녕하세요. 욱TV. 자, 오늘은 23일차입니다. 참 시간 빨라요. 이제 여러분들 진짜 딱 일주일 남았어요. 예, 여러분들이 봐도 굉장히 빨리 가는 것 같죠? 물론 아닐 수도 있어요. 예, 근데 저는 일단 시간이 좀 빨리 가는 것 같고, 그리고 무엇보다 이제 벌써 일주일 남았다라는 점이 신기해요. 그리고 제가 어쨌든 30일 챌린지를 했기 때문에 1, 2, 3, 4, 5 예, 5월에는 31일까지 있기는 한데 30일 차이기 때문에 사실 한 달이 다 간 거죠. 그래서 여러분들 한 달 동안 무언가를 꾸준히 했는지는 잘 모르겠으나 한 달 동안 꾸준히 한 게 있다면 박수를 보내드리고 싶습니다. 물론 그게 한 달 동안 꾸준히 잘 일어났다. 이것도 박수죠. 일어나 있는 거잖아요. 그리고 한 달 동안 나는 제 유튜브를 꾸준히 봤다. 이것도 박수죠, 박수. 물론 아직 한 달은 안 됐어요. 하지만 23일 동안 변함없이 봐주셔서 감사드립니다. 바로 23개 가도록 하겠습니다. 먼저 양손이죠. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋. 뭐 이제 가볍죠. 가볍습니다. 자, 한 손, 왼손 가보도록 할게요. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋. 오케이. 자, 오른손 갑니다. 자, 가볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋. 오케이. 자, 여러분들 23개 완성을 했습니다. 자, 내일은 24일 차고요. 벌써 6일 남았습니다. 자, 그래서 여러분들 항상 재밌게 봐주셔서 감사드리고, 또 다음 챌린지는 어떤 거 할지 제가 30일 차에 말씀을 좀 드리도록 하겠습니다. 구독과 좋아요, 댓글, 알람 설정까지 부탁드리겠습니다. 바이바이.